আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতু। Welcome to Sylheti Online. আমরার নেটওয়ার্কর ডিস্টার্বর কারণে আমরার লাইভটা স্টপ অইছে, প্রথম লাইভ। আরবার স্টার্ট করছি, আপনারা সব লগে থাকবা, দেখবা। আমরার যে আজকে টাওয়ার হ্যামলেটস কেয়ার অ্যাসোসিয়েশনর যেটা প্রোগ্রাম, এই প্রোগ্রামটা, তারার এদিনে যে কমিউনিটির লাগি যে হার্ড ওয়ার্ক কররা, ইটা লইয়া তারা আজকে রেকগনাইজেশন দেরা tower Hamlets council থাকি। সো আপনারা প্লিজ মনো রাখবা, এমন জীবন করিবা গঠন, মরিতে হাসিতে তুমি কাঁদিত ভুবন। আর মনো রাখবা, তারা এই যে কেয়ার অ্যাসোসিয়েশনর ভাই বইনাইন অকলে, তারা এমন কাম করইন, যেটা অইলো গি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গি, যেরা কুনু বেমারি মানুষরে, কুনু অসুস্থ মানুষরে যদি গিয়া ভিজিট করইন, সকালে গিয়া মাগরিব পর্যন্ত তারার লাগিয়া 70,000 ফিরিস্তায় দোয়া করইন। আর যদি মাগরিব বাদে যদি দেখা করইন, তা অইলে আস্তা রাইত 70,000 ফিরিস্তা তারার লাগি দোয়া করইন। অউ ভাই বইনাইন অকলরে লইয়া আজকে এই প্রোগ্রামটা ইকানো অইছে। আমরার প্রথম লাইভটা দেখলে আপনারা সব বক্তৃতা হুনতা পারবা। আমরা নেটওয়ার্কর কারণে প্রথম লাইভটা শেষ অইছে, অউ কারণে আমরা আরেকটা লাইভ স্টার্ট করছি। সো প্লিজ আপনারা যেরা অখন জয়েন অইছইন, আপনারা প্লিজ শেয়ার করবা, শেয়ার করবা, আপনে লগে থাকবা আর দেখবা। আর thank you যেরা আপনারা এখনো আমরা সিলেটি অনলাইনে দেখিয়া যেন আপনারা সবসময় শেয়ার করইন, সহযোগিতা করইন, ইটার লাগি আপনারা সকলে জাজাকাল্লাহ খাইরান। আজকের এই যে ভাই বইনাইন অকল ইকানো দেখরা, ইকানো মাত্র কয়েকজন আইছইন, তারা কয়েকশো ভাই বইনাইন অকল আছইন এই কেয়ার অ্যাসোসিয়েশনো। তারা এই মানুষরে গিয়া ভিজিট করইন, দেখইন গিয়া। তো প্লিজ আপনারা দোয়া করবা যাতে আল্লায় তারার এই হার্ড ওয়ার্কটা কবুল করইন। মনো রাখইন যেন আমরা সবসময় যেন কই, এমন জীবন করিবে গঠন, মরিতে হাসিতে তুমি কাঁদিত ভুবন। সো ওই দেখো, আজকে ইটা স্মল একটা রেকগনাইজেশন, ইটা একটা সার্টিফিকেট দেওয়া অর, তারারে thank you দেওয়া or, tower Hamlets council থাকিয়া তারারে দেওয়া অর। তো ইটা অইলো গিয়া আসলে দুনিয়াত ইটা পায়রা একটা thank you. আমরা কুনু মানুষ যদি বালা কাম করইন, আমরা অবশ্যই তারারে thank you দিতাম, ধন্যবাদ দিতাম। আর যদি আখেরাত অবশ্যই আল্লাহর গেছ থাকি তারা পাইবা, বুঝছইন নি? আখেরাত তো আল্লাহর গেছ থাকি পাইবা। আমরা যে কুনু কাম করি, স্পেশালি মুসলমান অকলে, আমরা মনো রাখতাম যে আমরা কামটা খালি দুনিয়াত শেষ নায়, আখেরাতো গিয়া আল্লাহর গেছে পাইতাম। সো জাজাকাল্লাহ খাইরান আপনারা সকলরে। ওকে। ওকে, ও দেখি লেখা। আপনারা ইকানো সব ভাই বইন অকল দেখরা। ও সাইডে, এই সাইডে ভাই বইন অকল আছইন, সকলরেউ দেখরা। সব কিন্তু এই কেয়ার অ্যাসোসিয়েশনর লগে আছইন। আপনারা হয়তো কইতা পারবা, আমরা প্রথম লাইভটা আসলে নেটওয়ার্কর কারণে একটু প্রবলেম অইছে, তো এর লাগি আরবার আইছি। এই দেখি লোক ইকানো এই কেয়ার অ্যাসোসিয়েশনরও সকল ভাই বইন অকল আছইন। দোয়া করবা যাতে তারা যে তারার জব কররা, মানুষরে গিয়া ভিজিট কররা, দেখরা, লুক আফটার কররা, আল্লায় যেন তারারে জাজা দেইন। আর মনো রাখইন যেন তারা এই সময় গিয়া, স্পেশালি আজকে যেন ইটা দেওয়া অর, তার কারণ অইলো গিয়া, তারা যে সময় এই প্যান্ডামিকর সময় মানুষ অনেক সময় অনেক নিজর মা বাপর ধারো গেছইন না বেমার ডরাইয়া, কিন্তু তারা গেছইন কন্টিনিউ গিয়া, তারা সবে দেখছইন, সবর লগে আলাপ আলোচনা করছইন, লুক আফটার করছইন। তো এই ভাই বইন অকলে কিন্তু তারা গেছইন সব সময় গিয়া, তারা তারারে গিয়া ভিজিট করছইন, দেখছইন। হ্যাঁ, জব হিসাবে করছইন, কিন্তু তার বাদেও যেন মানুষর এই যেনে সময়, বিপদর সময় সাহায্য করছইন, তারার লাগি দোয়া করবা। আমরা এখন আমরার এই যেনে tower Hamlets care অ্যাসোসিয়েশনর সম্মানিত প্রেসিডেন্ট নুরুল আলম ভাই, তান লগে একটু মাতমু, এটা সম্পর্কে একটু কইবা ইনশাআল্লাহ। আপনে জিকা করউক্কা, কিতা কইতাম। ওকে। আসসালামু আলাইকুম, আমার নাম নুরুল আলম, আমি tower Hamlet carer অ্যাসোসিয়েশনর প্রেসিডেন্ট হিসাবে সবাই নির্বাচিত করছইন। সমস্ত দেশ বিদেশের সকল শ্রোতা বন্ধু ভাই বোনদের ধন্যবাদ জানাই। আমাদের অনলাইন চ্যানেলর আমিনুল ভাই আজকে লাইভ প্রোগ্রাম লইয়া আইছইন, সিলেটি অনলাইন। আপনারা সবাই আমার আমিনুল ভাইরে সাপোর্ট করবা as a online channel হিসাবে। Tower Hamlet carer association 2010 সালে প্রতিষ্ঠিত করা হয়েছিল সাধারণ কেয়ার ওয়ার্কার ভাই বোনদের সেবার উদ্দেশ্যে। কাউন্সিল এবং এজেন্সির সাথে সহযোগিতা করিয়া কমিউনিটির সেবা প্রদান করার লাগি। তো আমরা আমাদের উদ্দেশ্য এখনও দৃঢ়ভাবে অটুট আছি। আমরা একতাবদ্ধ হয়ে আশা করি কেয়ার ওয়ার্কার ভাই বোনদের সহযোগিতার মাধ্যমে সবার উপকার যাতে হয়, এবং কমিউনিটির মাধ্যমে আমরা একই সাথে মিলেমিশে যাতে কাম করতাম পারি, একতার সাথে অ্যাসোসিয়েশন পরিচালনা করতাম পারি, সকল দ্বিধা বিদ্বেষ ভুলে গিয়ে কমিউনিটির সেবা করতাম পারি, এই আশাবাদ ব্যক্ত করি সবার কাছে। আপনারা কবে স্টার্ট করছেন কেয়ার অ্যাসোসিয়েশন? কত বছর হইছে? কতজন মেম্বার আছেন? আমরার টাওয়ার হ্যামলেট কেয়ারার অ্যাসোসিয়েশন 2010 সালে প্রতিষ্ঠিত করা হইছিল। আজকে প্রায় দীর্ঘ 10 থেকে 11 বছর যাবৎ চলতেছে এই অ্যাসোসিয়েশন সুন্দরভাবে সবার সহযোগিতার মাধ্যমে। আমাদের টাওয়ার হ্যামলেটের 4 থেকে 5 হাজার কেয়ার ওয়ার্কার আছইন, কমিউনিটির সেবা করিয়া যাইরা, ভলনারেবল মানুষের, নিডি মানুষের সেবা প্রদান কররা। প্রতিদিন নিডি মানুষের সেবা প্রদানে আমরা ব্রত, আমরা আমাদের আপ্রাণ চেষ্টা করে যাচ্ছি কমিউনিটির সেবা প্রদান করার লাগি। আশা করি আপনাদের সার্বিক সহযোগিতার মাধ্যমে, আপনাদের দোয়ার মাধ্যমে আমরা আমাদের এই সুন্দর মহৎ কাজকে আরও সুন্দরভাবে পরিচালিত করিয়া যাইতাম পারি এবং কমিউনিটির সেবা প্রদান করতাম পারি, এই আশাবাদ ব্যক্ত করি। আচ্ছা, আমি ভাইরে জিকাইমু, যদি কুনু অনেক ভাই বইন অকলে দেখরা, দেশ থাকি দেখরা, বিদেশ থাকি বা কিংবা লন্ডন থাকি দেখরা, যদি কেউ চাইন আপনারার লগে জয়েন অইতা, কাম করার লাগিয়া, জবর লাগি, কিলা যোগাযোগ করতা বা করতা পারবা, একটু কইবা। এটা একটা বালা সুযোগ আছে বিভিন্ন এজেন্সির মাধ্যমে। টাওয়ার হ্যামলেটের অনেক এজেন্সি আছে, এজেন্সিগুলা এখনও রিক্রুট করতেছেন, মানুষ নিয়োগ দিতেছেন, নিয়োগ বিজ্ঞপ্তিও আসতেছে। যদি কুনু ভাই বইন আগ্রহ প্রকাশ করেন যে কেয়ারার হিসাবে টাওয়ার হ্যামলেটো কাজ করতা, আপনারা আমরার লগে যোগাযোগ করতা পারবা এবং আমরার বিভিন্ন কলিগের কাছ থেকে ফোন সংগ্রহ করিও করতা পারবা। যত ধরনর সহযোগিতা লাগে, অ্যাপ্লিকেশন থাকি লাগাইয়া বা অফিসের কোন এজেন্সির মাধ্যমে যাইবেন, আমরা সার্বিকভাবে সহযোগিতা করিয়া থাকমু এবং সহযোগিতা করমু। আপনারা আগ্রহ ভরে কেয়ারর কাম করউকা, কমিউনিটির সেবা প্রদান করউকা, এই আশাবাদ ব্যক্ত করি। Thank you Aminul ভাই, আপনে অত কষ্ট করিয়া আপনার এই সিলেটি অনলাইন চ্যানেল লইয়া আমরারে সাপোর্ট দিরা, যে আমরারে সাপোর্ট দিরা, এটা আমরা আশা করি ভবিষ্যতে আপনার সার্বিক সহযোগিতার মাধ্যমে আমরার এই কেয়ার ওয়ার্কার ভাই বইনদের কথাবার্তারে তুলিয়া ধরবা, কমিউনিটির সেবা যাতে আরও করতে আমরা উৎসাহিত পাই। তবে শেষ কথা, আমি আর একটা অনুরোধ জানাই আমার কেয়ার ওয়ার্কার সকল কমিউনিটির ভাই বইনদের, যত কেয়ার ওয়ার্কার ভাই বইন অকল আছইন, আপনারা চেষ্টা করবা ভুল বিভ্রান্তির মধ্যে না দিয়া, ভুল বিভ্রান্তির মধ্যে না পড়িয়া এককভাবে মিলিমিশিয়া এক ছাতার নিচে থাকিয়া কামকাজ করউকা, এককভাবে থাকউকা। অনেক কিছু এই প্ল্যাটফর্ম থাকি পাওয়া সম্ভব আছে, কমিউনিটির কাছ থাকি, কাউন্সিলর কাছ থাকি। ইনশাআল্লাহ, জাজাকাল্লাহ খাইরান ভাই। অখান জিকাইলে যদি আপনারা চাইন, হয়তো আপনার লগে কিলা জয়েন অইতা, কুনু ওয়েবসাইট আছে নি আপনার, কিংবা আপনার কেয়ার অ্যাসোসিয়েশনর নাম কিতা, কিংবা কেউ কার লগে যোগাযোগ করা যায়, এরকম একটা কথা কইলে। টাওয়ার হ্যামলেট কেয়ারার অ্যাসোসিয়েশন নামে একটা সংগঠন আছে। এই সংগঠনর মাধ্যমে আমরার যে কুনু এক্সিকিউটিভ মেম্বারর সাথে যোগাযোগ করতা পারবা। আপনারা যে আমারে প্রেসিডেন্ট হিসাবে নির্বাচিত করছইন, আমার লগেও যোগাযোগ করিয়া আমরার ভাইস চেয়ারম্যান অকল আছইন, ভাইস চেয়ারম্যান সাব অকল আছইন, সেক্রেটারি আছইন, ট্রেজারার আছইন, তারার ফোন নম্বর সংগ্রহ করিয়াও যোগাযোগ করতা পারবা। আমরা আপনারারে সার্বিক সহযোগিতা করিয়া থাকমু। ফোন নম্বর আমরা পার্সোনাল বর্তমানে ইউজ কররাম, বিকজ যেহেতু এখনো কুনু নির্ধারিত অফিস নাই, পার্সোনাল ফোন নম্বরেও যোগাযোগ করতা পারবা। কুনু অসুবিধা নাই, যারা নম্বর চাইন আমরা যোগাযোগ করলে আমরা নম্বর দিমু, কুনু অসুবিধা নাই। ধন্যবাদ, আপনার প্রোগ্রাম সফল হোক, সুন্দর হোক, এইভাবে আমরারে সাপোর্ট করিয়া যাউকা, এই আশাবাদ ব্যক্ত রাখি। যেরাউ বালা কাম করইন ইনশাআল্লাহ। ওয়ালাইকুম আসসালাম। যেরাউ বালা কাম করইন, সিলেটি অনলাইন তারারে তুলিয়া ধরবা ইনশাআল্লাহ, সমাজর প্রত্যেকটা বালা কাম। জাজাকাল্লাহ খাইরান। ভাই সাহেব, অকল আপনারা কিছু কইতা নি? না, না। আমার নাম মোহাম্মদ সুহেল খান। আমি diversity health and social কেয়ারও কাম করি। আমার কলিগও আছইন ইখানর মাঝে লগে। খুব সুন্দর একটা প্রোগ্রাম অর আজকে, কারণ ই প্রোগ্রামর মাধ্যমে আমরার অনেক সমস্যা অকল আছে কেয়ারার অকলর, কারণ কেয়ারার অকলরে শর্ট ভিজিট দেয়, ফুল টাইম আমরারে কাম দেয় না, আমরার অনেক প্রবলেম অকল আছে। আমরা চাই সব সময় গভর্নমেন্টে প্লাস কাউন্সিলে আমরারে সাপোর্ট করতো, আমরা যাতে সুন্দরভাবে কাম করতাম পারি এবং আমরারে বিভিন্ন ধরনর সাপোর্ট দেয় আমরারে সরকারে প্লাস কাউন্সিলে। আমরা হলিডে পে আছে ওগুলা সুন্দর কইরা দিত, প্লাস আমরা ট্রাভেল ফি আছে ওগুলা আমরারে দিত সব সময়। আমরার কেয়ারার অকলরে রেসপেক্ট করতো। আমরা যেলা অত কষ্ট কইরা প্যান্ডামিকর মাঝে আমরা কাম কররাম, বাট আমরা আশানুরূপভাবে আমরা কাউন্সিল তনে প্লাস গভর্নমেন্ট তনে আমরা কুনু সাপোর্ট পাইরাম না। সো ইকানো আওয়ার উদ্দেশ্য অইলো যে জনভিক প্লাস যারা যারা ইকানো আইছইন, আমরার যে দাবি তুলা অইছে, এই দাবিটারে সুন্দরভাবে বাস্তবায়ন করা হোক, আমরা একটা আশা করি। Thank you very much. ওকে, জাজাকাল্লাহ খাইরান। আপনারার লগে এখন আমার মায়ার চাচা, যানরে সবসময় দেখইন আমরা সিলেটি অনলাইনো, আবু তাহের চৌধুরী চাচা। আবু তাহের চৌধুরী চাচা এখন আজকে এই প্রোগ্রাম সম্পর্কে একটু কইবা ইনশাআল্লাহ। সালামু আলাইকুম। সম্মানিত ভিউয়ার্স, আসলে আজকে আমরা আইছলাম টাওয়ার হ্যামলেটস কেয়ারার্স অ্যাসোসিয়েশনর রিকগনিশন অ্যাওয়ার্ড সেরিমনিত। তারা আমারে গেস্ট হিসাবে দাওয়াত করছিল, স্পেশাল গেস্ট হিসাবে। আজকে এই যে কেয়ারার্স, টাওয়ার হ্যামলেটসর যে কেয়ারার্স ভাই বইন অকল যারা, তারা আপনার বিরাট সেবার কাজ কররা। এই যে করোনা প্যান্ডেমিক গেল, এই প্যান্ডেমিকে আমরা ঘর থাকি কেউ বারইছি না, কিন্তু আমরা কেয়ারার্স ভাই বইন অকল তারা ঘরে ঘরে গিয়া আমরা যে বুড়া, আমরার চাচা অকল, চাচি অকল, ভাই বইন অকল যারা বৃদ্ধ, যারা আপনার অক্ষম, যারা ডিসেবল, এরে তারা লুক আফটার করছইন, তারারে ঔষধ খাওয়াইছইন, তারারে সেবা দিছইন, তারারে পরিষ্কার পরিচ্ছন্ন করছইন, তারারে গোসল করাইছইন, মানে বিভিন্ন যত জাতর সার্ভিস আছে, এই কেয়ারার্স ভাই বইনে দিয়া গেছইন। ইটা আসলে ইসলামর কাজ, দিনর কাম, বড় একটা মহৎ কাজ তারা করছইন। তারা সরকারে বা লোকাল কাউন্সিলে কিতা তারা রেকগনাইজড করবো, কিন্তু আসলে আল্লাহর কাছে তারা রেকগনাইজ পাইবা। তবুও এই যে কেয়ারার ভাই বইন অকল, তারার অনেক সমস্যা আছে। তারা আপনার ঠিকমতো বেতন যেটা, তারার যে বেতন তারা দেওয়া, এটা একবারে কম। প্লাস অইলো কি, তারার আপনার অনেক সমস্যা, প্রবলেম আছে। এই প্রবলেমগুলা যদি টাওয়ার হ্যামলেটস কাউন্সিলে, আজকে যে tower Hamlets council executive mayor আইছইন বা আপনার স্পিকাররা আইছইন বা অন্য কাউন্সিলররা আইছইন, আসলে এক্সিকিউটিভ মেয়রর তো অনেক পাওয়ার। এক্সিকিউটিভ মেয়রে চাইলে তাইন কেয়ারার্স ভাই বইনর সমস্যা এটা ইজিলি সমাধান করতে পারেন। আমি এটাই অনুরোধ করবো, আজকের যেহেতু আইয়া রিকগনিশন দেওয়া খালি বড় কথা নায়, অনেক সময় ভোটর লাগি অনেকে অনেকতা করইন, যাইয়া রিকগনিশন দিলা, সার্টিফিকেট দিলা, আর ভোট পাইবার লাগি, ইলেকশন তো সামনে আইছে, বেশি দূর নাই, ইটা বড় কথা নায়। বড় কথা অইলো গিয়া যে তারা রিকগনাইজ করছইন আজকে, আমি টাউন কাউন্সিলরে ধন্যবাদ দেই। এবং সাথে সাথে এই যে কেয়ারার্স ভাই বইনর যে সমস্যা যেটা আছে, তারা যে সাফার কররা, এই যে log in R log আউটর সমস্যা, অন্যান্য সমস্যা, বেতনর তারা সমস্যা, পে স্কেলর সমস্যা, এইগুলা তারা সমাধান করি দেওয়া দরকার বলে আমি মনে করি। তা আমি আপনারারে অনুরোধ করমু, সিলেটি অনলাইন টিভি যেটা, এটা সমাজর একটা দর্পণ, একটা মিরর, একটা স্পোক্সম্যান। সিলেটি অনলাইন টিভি সবসময় আপনারা দেখরা কন্টিনিউয়াস, এটার যে কর্ণধার আমার ভাতিজা আমিনুর চৌধুরী, তাইন যে কোনো ইভেন্ট অইলে, যে কোনো প্রোগ্রাম অইলে গিয়া মানুষর বক্তব্য, এই প্রোগ্রাম তুলিয়া ধরইন তাইন। আমি অনুরোধ করবো আপনারা হকলে সিলেটি অনলাইনর লগে আপনারা থাকবা, সিলেটি অনলাইন টিভিটা রেগুলার আপনারা দেখবা এবং এটা যাতে চলতে পারে, এটার সাপোর্ট দিবা আপনারা। Thank you, আসসালামু আলাইকুম। জাজাকাল্লাহ খাইরান চাচা, আপনার খুব সুন্দর ওয়াজ লাগি। এখন আমরার লগে আছইন আমরার মৌলানা সাব, তাইন একটু এটা ব্যাপারে আলাপ করবা ইনশাআল্লাহ, প্লিজ। আসসালামু আলাইকুম। সিলেটি অনলাইন, আমার নাম মোহাম্মদ আব্দুল কুদ্দুস। আমি সাধারণ সম্পাদক, জকিগঞ্জ welfare association UK. সম্মানিত দর্শকবৃন্দ, সিলেটি অনলাইন মাধ্যমে আপনাদেরকে আমি অনুরোধ জানাচ্ছি। আলহামদুলিল্লাহ, আজকে আমরা এখানে টাওয়ার হ্যামলেট কেয়ারার অ্যাসোসিয়েশনের দাওয়াতে এখানে এসেছিলাম। আমি এই কেয়ারার অ্যাসোসিয়েশনের কর্তৃপক্ষকে ধন্যবাদ জানাচ্ছি, আমাকে এখানে আমন্ত্রণ জানিয়েছেন, দাওয়াত দিয়েছেন এবং আমি আমার জকিগঞ্জ ওয়েলফেয়ার অ্যাসোসিয়েশন ইউকের পক্ষ থেকে অভিনন্দন জানাচ্ছি এবং বিশেষ করে টাওয়ার হ্যামলেটের পক্ষ থেকে এখানে যে স্বীকৃতিস্বরূপ একটি সার্টিফিকেট দেওয়া হয়েছে, এজন্য টাওয়ার হ্যামলেটকেও আমি ধন্যবাদ জানাচ্ছি এবং ধন্যবাদ জানাচ্ছি সিলেটি অনলাইন। ওনারা সব সময় মানুষের সেবায় নিয়োজিত থাকেন। আশা করব ইনশাল্লাহ সবাই সাথে থাকবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম। আমার নাম বাবুল তালুকদার। আমি কেয়ারার অ্যাসোসিয়েশনের সাবেক জেনারেল সেক্রেটারি। আজকে আমাদের কেয়ারার অ্যাসোসিয়েশনেরকে কাউন্সিল থেকে যে রিকগনিশন অ্যাওয়ার্ড দেওয়া হচ্ছে, তার জন্য আজকে আমার এখানে আসা। কেয়ার ওয়ার্কার যারা এখানে টাওয়ার হ্যামলেটসে কাজ করতে, তারা ফ্রন্টলাইন ওয়ার্কার। এই দুঃসময়ে কোভিডের মধ্যেও অনেক মৃত্যুর ঝুঁকি নিয়ে তারা কাজ করছে, আমরাও করতেছি। এই সত্যকে ধারণ করে কাউন্সিল থেকে যে রিকগনিশন অ্যাওয়ার্ড কেয়ারার অ্যাসোসিয়েশনকে দেওয়া হচ্ছে, আমার অন্তরের অন্তঃস্থল থেকে টাওয়ার হ্যামলেটসের মেয়র, স্পিকার যারা আছে তাদেরকে ধন্যবাদ জানাই এই রিকগনিশন দেওয়ার জন্য। Care worker really hard worker, এদেরকে কোনো দিক থেকে এই রিকগনিশন দেওয়া হয় নাই। আজ প্রথম কাউন্সিলের পক্ষ থেকে কেয়ারার অ্যাসোসিয়েশনকে, কেয়ারারদেরকে রিকগনিশন দেওয়া হচ্ছে এই অ্যাওয়ার্ড আজকে। এই জন্য আজকে আমার আসা, আমার অন্তঃস্থল সবাইকে ধন্যবাদ। Thank you. জাজাকাল্লাহ খাইরান ভাই। এখন আমরার আরক মায়ার ভাই আছইন, কমিউনিটি লিডার আছইন, তান গেছ থাকি কিছু মাত হুনমু ইনশাআল্লাহ। লগে একটু রিকোয়েস্ট, একটু তিলাওয়াত হুনমু, তান গলাত খুব সুন্দর তিলাওয়াত আছে ইনশাআল্লাহ। আসসালামু আলাইকুম রহমতুল্লাহি ওবারাকাতু। জাজাকাল্লাহ আমিনুল ভাই, বিশেষ করে the viewers of Sylhet Online। আর আজকের যে অনুষ্ঠানটা, একটা অইলো গিয়া কেয়ারিং অ্যাসোসিয়েশনের, তারা সবসময় আমারে ইয়াদ করইন। জাজাকাল্লাহ টু দেম। আর আমি সবসময় তারার লাগি দোয়া করি যে আল্লায় তারারে যে কামিয়াবি করছইন, সবসময় দোয়া করি এক কথায়। আর বিশেষ করে আজকের যে একটা কেয়ারিং তারার অ্যাওয়ার্ড যে একটা পাইছইন, সার্টিফিকেট পাইছইন, আলহামদুলিল্লাহ। আমিও নিজেও এই caring sector last almost 19 years, কাউন্সিলর লগে 19 ইয়ার্স, এজেন্সিজ 3 years. So it's a very rewarding job, আলহামদুলিল্লাহ, very very rewarding job. আর বিশেষ করি এই যে কোভিডর সময় আপনারা দুনিয়ার সবে দেখরা, দেশে বিদেশে দেখরা, 2 মিটার ডিস্টেন্স, এই মিটার আপনে অফিসো থাকউক্কা, মাস্ক লাগাইন লাগে, যে জাগাত আমরার কুনু ডিস্টেন্স নাই, কুন্তা নাই, অনেক যে কেয়ারার ভাই বইনাইন্তে বিশেষ করি। আর আপনারা যারা ভিউ কররা, সকলর লাগি দোয়া করবা। আর আমরা একজন আরকজনর লাগি দোয়া করতাম। আর বিশেষ করি এই যে আমরার আমিনুল ভাই যে ওয়ান্ডারফুল জব কররা তাইন, আমি রিকোয়েস্ট করমু আপনারা ভিউয়ার যারা তাইনর লাগিও দোয়া করবা, বিকজ তাইন সবখানো যাইরা রিয়ালিটি তুলিয়া, মানে তাইন যেন হকলরে দেখাইরা সুযোগ দিছইন, আলহামদুলিল্লাহ, ওটার লাগি। অনে আমার আমিনুল ভাই কইরা যে একটা রিকোয়েস্ট, অনে তো আমি কইছিলাম যে অন্য দিন, তাইন কইরা যে একটা তিলাওয়াত, তিলাওয়াত তো আমি অত বেশি বালা না, আমিনুল ভাই, বুঝলেন? ঠিক আছে। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. صدق الله العظيم. Jazakallah, the viewers of Sylheti Online, and keep us remembering in dua, especially যারা বাংলাদেশে আছইন, আমরার লাগি দোয়া করবা, আমরাও আমরা সব সময় আপনারার লাগি দোয়া কররাম, যে আপনারার অবস্থা সবটা দেখরাম। জাজাকাল্লাহ খাইরান আমিনুল ভাই, সিলেটি অনলাইন, জাজাকাল্লাহ খাইরান, give me this opportunity. মাশাআল্লাহ, বারাকাল্লাহ ফিকুম ভাই। আপনারারে কইছি না নি, খুব সুন্দর তিলাওয়াত, তাজবিদ খুব সুন্দর। মাশাআল্লাহ, ভাইর তিলাওয়াত আরো একদিন লইয়া বইমু, আপনারা হুনাইমু ইনশাআল্লাহ। আপনারা এখন ভাই কিছু কইলউক্কা। নাম পরিচয় দিয়া কইলউক্কা। আমার নাম জগলুল খান। আমি টাওয়ার হ্যামলেট কেয়ারার অ্যাসোসিয়েশনর x chairman to time Aslam. তো আজকের আমরার একটা ইভেন্ট, এটা অইলো আসলে স্পিকারর পক্ষ থাকি আমরারে একটা অ্যাওয়ার্ড দিরা আর কি, অউ হিসাবে। আর আমরা ই প্রোগ্রামটা আসলে অত বড় আকারে করছি না, ছোট করি। আমরা যারা একবারে যারা অ্যাক্টিভ, যারা কেয়ারার আছইন, তারা আজকের ই মিটিংও আইছইন। আর জোন বিগ সাব তো আছইন, আহবাব ভাই, আমরার x deputy mayor Sirajul ইসলাম, সাংবাদিক আবু তাহের চৌধুরী সহ কমিউনিটির বহুত গণ্যমান্য ব্যক্তি অকল আছলা। আর প্রচুর আমরার কেয়ারার অকল উপস্থিত অইছইন। আর আজকে আমরার এই যে সিলেট অনলাইন টিভি, আমি আশা করমু সবে এই টিভিরে আপনারা লাইক দিবা, আর যাতে তারা সুন্দর কমিউনিটির লাগি বালা কাম কররা, আগামীতেও করিয়া যাইবা। আর আমরা কেয়ারার যে সেক্টর আমরা কাম করি, আর এগু তো আপনারা সবেউ জানরা যে এটা অইলো একটা ভেরি ডিফিকাল্ট, আর প্যান্ডামিক টাইমও আমরা করিয়া গেছি, ডিফিকাল্ট টাইমও ওয়ার্ক। আর বিভিন্ন সময় বিভিন্ন আমরার অসুবিধাত আমরা সম্মুখীন অই। তে আশা করি আমরা ইতা মেয়র সাব এগুলা হুনছইন, আগামীতে তাইন ইটা সলভ করার লাগি চেষ্টা করবা। আর আমরা যারা কেয়ারার ভাই অকল আইছইন, সবরে ধন্যবাদ জানাইয়ার। আর আগামীতে আমরার লগে থাকতা। আর যারা এই মুহূর্তে আমরার সিলেট অনলাইন টিভির লগে আছইন, সবরে thank you, ধন্যবাদ, আসসালামু আলাইকুম। জাজাকাল্লাহ খাইরান, জগলু ভাই, আপনারার চেষ্টায় আজকে কেয়ারার অ্যাসোসিয়েশন অত বড় অইছে। সো আপনারা জাজাকাল্লাহ খাইরান। আপনারারে লাস্ট একবার দেখাইলাই আমরার সব ভাইয়াইন্তরে। অউ দেখিলউক্কা, আমরার সব ভাইয়াইন অকল ইকানো আছইন। অখন সকল রেডি অই গেছইন খাইলিতা ইনশাআল্লাহ। সালাম আলাইকুম, কিছু কইতা নি আপনারা? কইতে চাইলে আত তুলা দিয়া কইবা। ওকে, জাজাকাল্লাহ খাইরান। সো অখন সব খানির লাগি রেডি, সো অখন মাতার লাগি মুড কম, সব খানিত। অউ দেখিলউক্কা আমার আরক মায়ার ভাই, আলহামদুলিল্লাহ, খুবই আমলগার নামাজি ভাই, সব সময় দেখবা ইস্তের মসজিদো আছইন নামাজো। ইনো সব ভাইয়াইন অকলউ আলহামদুলিল্লাহ খুবউ নামাজি, পরহেজগার অকল আছইন। অনেকরে আমি পার্সোনাল ভাবে চিনি, মেজরিটি অকলরে। জাজাকাল্লাহ খাইরান। বুঝছইন নি? আর কইতা নি? কইতা নি? ওকে। আপনে কিছু কইতা নি? কিতা কইতাম আমরা? দোয়া করউক্কা খালি। ওকে। অউ দেখিলউক্কা, আরো ভাইয়াইন অকল ইকানো। সবরে দেখাইলা, সব রেডি, খানির লাগি অখনকু। সকলর পেটে অখনকু ডাকের, খাইলতাম, খাইলতাম, ইনশাআল্লাহ। সো, দোয়া করবা সবর লাগিয়া। লাস্ট আপনারারে সবরে একবার দেখাইলাই। অউ দেখিলউক্কা, আমরার ভাই আজকে পরিচালনা করছইন, আমরার মেয়র আছইন, জন বিগস, কেয়ারার অ্যাসোসিয়েশনর প্রেসিডেন্ট ইনো আছইন, হাবিব ভাই আছইন, আমরার স্পিকার টাওয়ার হ্যামলেটসর, আমরার কমিউনিটি লিডার আছইন, আর ই ফেস তো আপনারা সবে চিনরা, সিলেটি অনলাইনর admin, senior admin ভাই। মাশাআল্লাহ। যা। আচ্ছা, আমরার সেকেন্ড লাইভ চলের, আমরার সেকেন্ড লাইভ চলের, আপনারা আমরার লগে থাকার লাগি আমরা খুবই, খুবই অত্যন্ত কৃতজ্ঞতা স্বীকার করিয়ার। আপনারা সবচেয়ে যে জিনিস অইবো গিয়া, এখন আইছি, আবার আপনারা লাইক দিবা, শেয়ার করবা, যত বেশি সুযোগ করি দিবা, অত বেশি মানুষ আমরারে দেখবা, ভাই বইন অকলে দেশ বিদেশ থাকি দেখবা গিয়া। ইখানো কিন্তু আমরার একটা মিলন মেলা, বুঝছইন নি? এর মিলন মেলা, আর ইটা ফি সাবিলিল্লাহ, ইটা ইখানো আইছি, এরা যে ভাই অকলে কাম করইন, আগে আপনারারে কইছি, অত্যন্ত একটা রিওয়ার্ডিং কাম করইন। তারার এই যে রিওয়ার্ড, ইটা দিয়া শেষ করার মতো নায়। আমরা কে কুন জেলা থাকি, কুন থানা থাকি, কুন দেশ থাকি, আমজাদ ভাই, thank you ভাই, আপনারে thank you দিয়ার। আপনে সুন্দর কইছইন, আপনার ভাবিয়ে তো কইন না অতটা। আপনে যে কইছইন অখান thank you. ঠিক, আমজাদ ভাই, আপনার দেশর বাড়ি কই জানাইবা, আপনে কই থাকি দেখরা, ওটা আমরারে কইবা। আর আমরা দেখি যাই, আমরা কুন কুন জাগা থাকি দেখরা ভাই অকলে গিয়া, আমরা খানির লাগি ওয়েট করি আর কি। এখন তো ই সময়টা বুঝ অয় না, একটু যেলা রোজা মাসো আর কি, খানি আইয়র। আর আমরা আজকে এখন আমরা যেটা করমু গিয়া, আমরা স্পিকার সাবর অনুমতি জানমু। তা আমরা স্পিকার, তারও বাড়ি কিন্তু জগন্নাথপুর। আর আমি বারবারও আপনারারে কয়েকবারও এই সুযোগ অইছে গিয়া, এই যে গুরুত্বপূর্ণ একজন মানুষর লগে আমরা আপনারারে এই যে মিলাই দিতাম পারি আর গিয়া, এটা আমরার একটা বালা একটা দিক। যাই হোক, স্পিকার সাব, সালামু আলাইকুম। আচ্ছা, এক ভাইয়ে, এই শেখ ইয়াহিয়া ভাই সৌদি আরব থাকি দেখরা, সৌদি আরবর শেখ ইয়াহিয়া ভাই লাগি আবাব ভাই কিছু কউক্কা, জগন্নাথপুর থানা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সিলেটি অনলাইন টিভির সকল দর্শক শ্রোতারে ধন্যবাদ এবং শুভেচ্ছা জানাইরাম। টাওয়ার হ্যামলেটস কাউন্সিলও আমরা টাওয়ার হ্যামলেটসর ভিতরে আজকে আছি একটা মিটিংও, টাওয়ার হ্যামলেটস কাউন্সিলর পক্ষ থাকি। আর যারা আজকের এই অনুষ্ঠান দেখরা, সবরে স্বাগত জানাইরাম। আজকের অনুষ্ঠানটা একটা মহৎ অনুষ্ঠান। টাওয়ার হ্যামলেটস কেয়ারার অ্যাসোসিয়েশনরে সামথিং রিকগনিশন করা অইছে। তারা যেহেতু কেয়ারার অ্যাসোসিয়েশনে এই প্যান্ডামিকও তারা সবচেয়ে গুরুত্বপূর্ণ, ইম্পর্টেন্ট কাজ করছইন। মানবতার সেবায়, মানুষের সেবায় তারা সবসময় নিয়োজিত থাকইন। এই কঠিন সময়ে যারা করোনা ভাইরাসে ডরাইয়া যারা বিভিন্ন সময় দৌড়িয়া ফালাইয়া গেছইন, কিন্তু তারা ফালাইয়া যাওয়ার কুনু সুযোগ আছিল না। তারা মানষরে কেয়ার করইন এবং মানষর লাগি জীবন বাজি রাখিয়া কাম করইন। এর লাগি কেয়ারার অ্যাসোসিয়েশনর বা যে সমস্ত মানুষ কেয়ারার অ্যাসোসিয়েশনর লগে জড়িত আছইন, যারা ই কামো জড়িত আছইন, সকলরে আমি ধন্যবাদ জানাইরাম, অভিনন্দন জানাইরাম। আল্লায় যেন আপনারার এই মহৎ কামরে কবুল করইন, আল্লাহর কাছেও দোয়া কররাম। ধন্যবাদ সিলেটি অনলাইনর সকল দর্শক শ্রোতাদেরকে। আসসালামু আলাইকুম। আমরা এখানেও কিন্তু ওই দেখছইন নি, আমরা স্পিকার সাবে বাছর, আমি কিন্তু এখন অতি ধন্য। আমরা এই যে কমিউনিটির একজন মুরব্বী আমরার লগর, আচ্ছা, আমার লগর নায় আর কি, মুরব্বী একজন লগর, তার মুরব্বী। আচ্ছা, আচ্ছা, এখন আমরা জগন্নাথপুর, জয়, জয়, আমরা এখন এখন চ্যালেঞ্জ চলের কিন্তু কে কোন এলাকার। এখন আমি কিন্তু বিয়ানীবাজারর, তাইন জগন্নাথপুরর, আমরার মুরব্বী সাবে কইবা, তাইন কোন জাগাত বাড়ি? মৌলভীবাজার। এখন মৌলভীবাজার কে কে আছো, তাইলে আপনারা হ্যালো কউক্কা। মৌলভীবাজার। আপনে কিছু কউক্কা, আমরা সিলেটি অনলাইনর দর্শক। কইছি আমি। তাইন আগেও কইছইন আমরারে, আমরা দেখি আসলে অইছে কিতা, এখন তো খানির বাড়ছে এর আমরা। বেশ মাততে ভালা লাগে না আপনার অকলর। মাশাআল্লাহ। আমি ওটা কইতাম চাইরাম যে আমরা পলিটিক্যালি আমরা ডিফারেন্স অপিনিয়ন অইতো পারে, কিন্তু আমরা from the one community, আমরা ভাই ভাই অকল। আমরা এদেশো ব্রিটিশ পলিটিক্স অইলো গিয়া ভেরি ডিসেন্ট, অত্যন্ত পলিটিক্স। আমরা দেখি ব্রিটিশ পার্লামেন্টো আপনার বরিস জনসনে আর লেবার পার্টির লিডারে ডিবেট করিয়া এরপরে একটু পরে গিয়া তারা একলগে বইয়া চা খাইন তারা। This is the politics. কুনু আর্গুমেন্ট নাই, কুনু ধরনর ফাইট নাই, no jealousy, no তোমার, we all are brother and sister. We all are in one community. We have a difference of opinion, political opinion, maybe, but in the community we are one community. Okay. আর বিশেষ করি আমার আবু তাহের ভাই হিসাবে সুন্দর একটা জিনিস কইছইন যে আসলে আমরা ওয়ান, বা রিয়ালিটি যুন রুটো যায়, you can be a Hindu, Muslim or whatever, mother and father is one. Every religion, যে ইসলামী বুকে কয় Adam and eve, আর আমরা কই দাদা আদম, বিবি হাওয়া, সন্তান সকলর। So what is the difference? হ্যাঁ? So we need to wake up and realize we are brothers and sisters. That is the bottom line. জাযাকাল্লাহ। আশিক ভাইর গেছে আবার। হ্যাঁ, ঠিক আছে। না, ওই যে একটা কইলাম না, আমরা আসলে কিন্তু শেষর পথে যাইমু গিয়া, খাওয়া দাওয়া আইবো গিয়া। আমি জানি না, আপনারা জানইন না মনে হয়, কিছু ভাইয়ে জানইন, 2019-র সময় ইলেকশন করলাম, কাউন্সিল ইলেকশন করলাম, ওই যে আমার জনাবে কইলা, আমরা কিন্তু এক মসজিদো আমার যে অপোজিশন ক্যান্ডিডেট, আমরা একলগে নমাজ পড়ছি, তাইন আমারে অফার কররা। আর ইখানো কিন্তু আরোজন ক্যান্ডিডেট আছলা, তাইন শাডুয়েল থাকতা না। আমরা যে আফজল ভাই যে, তাইন থাকতা না শাডুয়েল। তো বেচারা দেখা যায় ক্যাম্পেইন করিয়া, আমার এগেনস্টে ক্যাম্পেইন কররা। তাইন আমার অপোজিশন, এগেনস্টে নায়, তাইন তো তান পার্টি দিয়া কররা, আমরা দুই ক্যান্ডিডেট। আমি তানরে প্রায় দিন কইছি, আপনে ঘরো যাইতা কি দূরই, আপনে তা ওর বক্কা চা খাইয়া যাক্কা। আমি চা খাওয়াইয়া দিছি বেচারারে। ওখানে ওটাও তো সুন্দর, ওটাও তো পলিটিক্স। যাই হোক, এখন আমরা আমিনুর ভাই, আমরা লম্বা করমু নি আরো না খানি উনি আইওর আস্তে আস্তে। ঠিক আছে, আপনারারে। আচ্ছা, আমরা এখন উন্মেষ ভাই, উমেশ ভাই, he is from, তাইন তো ইন্ডিয়া, इंडिया से आप, बांग्लादेश, अफ्रीका से। Our representative GLA. Ji, our representative GLA. First time vote for him. Yes, first time voted for him. Yes. Umesh भाई, कुछ बोल दीजिए, तो हिंदी में बोल सकते हैं। हिंदी। मुझे बहुत खुशी है कि मैं आज ये फंक्शन में हूँ। ये टावर हैमलेट्स कैरर्स एसोसिएशन का रिकॉग्निशन सेरेमनी है। ये उनका मेंबर ने कोविड में बहुत काम किया था, इसलिए टावर हैमलेट्स काउंसिल और स्पीकर अरबाब हुसैन ने उसको एक सर्टिफिकेट दिया आभार मानने के लिए। ये लोग बोलते हैं कम्युनिटी नहीं है, सोसाइटी नहीं है, लेकिन यहाँ पे ये रूम में जब मेरे दोस्त है, मेरे भाई है, बहनों है, उन लोगों ने कम्युनिटी की बहुत सेवा किया है, कम्युनिटी है। और ये कंट्री में अभी सोशल केयर का क्राइसिस है। जो वॉलंटियर्स काम कर रहे हैं, उसके बिना हम नहीं जी सकते हैं। तो अभी क्या है इम्पोर्टेंट कि not just certificate, but council को कुछ, गवर्नमेंट को रिकॉग्नाइज करना पड़ेगा कि लोगों को रिसोर्सेज देना चाहिए, सपोर्ट देना चाहिए, पगार देना चाहिए। इसलिए मैं यहाँ पे हूँ उन लोगों को सपोर्ट करने के लिए। Thank you very much and अस्सलाम वालेकुम। আমিনুর ভাই, আপনে নেক্কা, নে আমরারে, দর্শক অকলরে thank you দেক্কা। আমি এই মুহূর্তে আপনারার কাছে বিদায় লইলিমু নে। আমিনুর ভাই বাদ বাকি চালাই যাইবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, জাযাকাল্লাহ খাইরান। আমরা আরো কয়েক ভাই অকল আছইন, তারার লগে একটু আলাপ করমু ইনশাআল্লাহ। Thank you Aminul ভাই। আমার নাম নাসির, আমি টাওয়ার হ্যামলেটর কমিউনিটি অ্যাক্টিভিস্ট। তারা আজকে ইনো আইছি, আর আজকে ক্যামেরার পিছনে যে মানুষ আছইন, তারার কথাও বলা কইলাই। কারণ আসলে এই বেচারা আমি আমিনুল ভাই হিসাবে সবে চিনে, ছোট বড় এ টু জেড, কিতা লাগি চিনে। বেচারা আসলে খুবই রিয়েলি ডেডিকেটেড মানুষ, রিয়েলি এনার্জেটিক মানুষ, ডাইনামিক মানুষ। তানরে বলা, তাইন যে কাম অকল কররা ই কমিউনিটির লাগি, তান ইগু মেইন ই কাম নায়। আচ্ছা, এরপরে আমরা যে আজকে আইছি ইনো মাঝে, ই যে কেয়ারার অ্যাসোসিয়েশনর পক্ষ থেকে আমরা, তারা দাওয়াত দিছে, আমরা আইছি, অখন আমরা খাইলিমু অখন। ইনো আইছইন আমরার এক্সিকিউটিভ মেয়র, আমরার first citizen of the বারা, আমরার টাওয়ার হ্যামলেটর সবচেয়ে নাম করা মানুষ, আমরার বড় ভাই, তাইন সবচেয়ে বেশি ভোট পাইয়া কাউন্সিলর অইছইন এবং দ্বিতীয়বার ইয়ে অইছইন, স্পিকার অইছইন। আমরা প্রাউড করি, ইনো আমরার তাহের ভাই আছইন, ইনো আমরার উমেশ দেশাই আছইন, ইনো আমরার আশিক ভাই আছইন, সব আছইন। আমরার এই কমিউনিটির সবচেয়ে উল্লেখযোগ্য মানুষ অকল। আর এই যে কেয়ারার অ্যাসোসিয়েশন সব আমার মামু, বাগনা, ভাই, সবউ পরিচিত। আমার জাহাদ খান ভাই, আমার নেবার, আমার শাহান ভাই, আমার ইনো যারাও আছইন, যারাও আইছইন, তারা কুনু প্রোগ্রাম করলেও আমরারে কইন, আমরা আই, মজার খানি খাবাইন। আর তারার লাগি শুভকামনা, তারা যে জব করইন, আমি ইদিনও এক প্রোগ্রামও কইছি, তারা যে রেওয়ার্ড পাইবা দুনিয়াত এবং আখেরাতও পাইবা। তারা ই কাম করিয়া পয়সা পাইন, কিন্তু সওয়াবও পাইন, এবং সওয়াবও পাইবা যে এই যে তারা যে জব করইন, এগুলো অইলো গিয়া আমি কইমু 100% রেওয়ার্ড পাইবা দুনিয়া ও আখেরাতর। তারা যে ভেনারেবল মানষরে লুক আফটার করইন, ইটা আসলে একটা অত্যন্ত মজার কাম, বালা কাম, সওয়াবর কাম। তো তারা খালি যে দাওয়াত দি আমরারে আনছইন, আমরা তারার বক্তব্য হুনছি এবং কাউন্সিলর পক্ষ থেকে তারারে আজকে অ্যাওয়ার্ড দেওয়া অইছে। আমি দেখছি গতদিনও আমি নিজে অ্যাওয়ার্ড পাইছিলাম, ওইদিনও তারা পাইছইন। তো তারার প্রতি শুভকামনা, তারা বালা কাম কররা, আর সব বালা থাকউক্কা। আর ইনো দেখিয়ার কইছইন, কে কুন জাগা তনে আপনারা যে কমেন্ট করউক্কা, আর টাওয়ার হ্যামলেট কেয়ারার অ্যাসোসিয়েশন লাগি দোয়া করবা। ইনো আমরার deputy mayor, mayor, speaker, আমরার জিএলএ মেম্বার সব আছইন, সবর লাগি দোয়া করবা। আল্লাহ হাফিজ। ওবা কিছু কবা? যারা দুনিয়া দেখা, দেখো। আমি আর, আমার আর খবর নাই। এটা কইলা। শাহান ভাই, আর ইনো যে আমরা, আপনার সিরিয়াল বাড়াইছে, আমার মাত্র কাছে। সিরিয়াল আপনার বাড়াইছে। জি, আসসালামু আলাইকুম। আমি আবারও আইলাম লাইভও। আমরার আমিনুল ভাই সিলেট অনলাইন চ্যানেল আপনারা যারা দেখরা, তো আসলে অত্যন্ত ভালা লাগের। আমরার এখন খাওয়ার টাইম অই গেছে গিয়া। আজকের সবচাইতে আমরা খুব খুশি, টাওয়ার হ্যামলেট কেয়ারার অ্যাসোসিয়েশনে অ্যাপ্রিসিয়েশন অ্যাওয়ার্ড পাইছইন। টাওয়ার হ্যামলেট বারা আপনারা জানইন, এটা বিশাল একটা বারা, বড় বারা। এই বারার ইয়ে হকলে অ্যাওয়ার্ড পাইছইন, তো এটার লাগিয়া আমি সকলরে ধন্যবাদ জানাইরাম। আর যারা আজকের অতিথি, সকল অতিথিরে, বিশেষ করি সকলরে ধন্যবাদ জানাইরাম। আর আমরার খাওয়া দাওয়া রেডি অই যার, আপনারা অনুষ্ঠান দেখতে থাকউক্কা। লন্ডনর মাঝে আজকের এই প্রোগ্রামটা বেশ সাকসেসফুল একটা প্রোগ্রাম। আমরার আমিনুল ভাই আইছইন অলরেডি, আমরার খানিও রেডি। আর অশেষ অশেষ কৃতজ্ঞতা প্রকাশ কররাম আমরার সিলেটি অনলাইন আমিনুল ভাইর প্রতি। আর আমরার কিছু ওমেন অকল আছইন, তাইন তাইন হয়তো কিছু কইবা। তো আমি আজকের ইয়েটা আমার বক্তব্য শেষ করিয়া আমি দিলাইতাম চাইরাম আমরার ফজলু ভাইর কাছে। জাজাকাল্লাহ খাইরান ভাই, কিছু কইতা নি? ওকে। ভাই, কিছু কইতা নি আপনে? হ্যাঁ? কইলউক্কা। নাম পরিচয় দিলউক্কা। আসসালামু আলাইকুম, আমি মোহাম্মদ নুরুল আলম। Thank you Sylheti অনলাইন চ্যানেলরে, আমরার অনুষ্ঠানরে কভার করার লাগি আরি ধন্যবাদ জানাইরাম আমি সিলেটি অনলাইন চ্যানেলরে, আমরা যে সুন্দরভাবে আমরার অনুষ্ঠানরে কভার করছইন, এর লাগি আমরা গ্রেটফুল। আসসালামু আলাইকুম। জাজাকাল্লাহ খাইরান। জি, আছে, আছে, আছে। জি, ওকে, আমরা দেখি। গেছইন গেতাইন। আমরা লইয়া যাই, মিলে ভাগ্য করিয়া। ওকে, ইনশাআল্লাহ। ও দেখিলউক্কা, এখন আমরা খানি চলের, খানির আগ লড়াই শেষ। খানি পাইয়া ওই দেখ আমরার টাওয়ার হ্যামলেটসর মেয়র সাবে কিলাখান আরাইরা, মাশাআল্লাহ। খাও রে ভাই, খাও, খাও। বিসমিল্লাহ কইয়া খাও। John, make sure you say Bismillah before you eat, yeah? Okay, good. Stop. Okay, thank you very much. Okay, সবে বিসমিল্লাহ কইয়া খাইবা। জি, খাইরাম ইনশাআল্লাহ। সো, আপনারা সকলে জাজাকাল্লাহ খাইরান এগেইন। আপনারা যারা এখন পর্যন্ত লাইভও আছইন আর আছলা, আমরার পয়লা লাইভও দেখছইন, ইটা সেকেন্ড লাইভ করছি কারণ নেটওয়ার্ক গেছিল গি করিয়া। তো এখন আমি আস্তে আস্তে বিদায় লিমু। বিদায়ের আগে যেটা সব সময় কই, মানুষ মানেই ভুল অয়। আর আমরা এখানো লাইভও মাতছি, আমরার ভুল অইতো পারে। আর ভুল অয় না, অইলো গি যে গুরু কয়েকজনর মানুষ আছে, এর ভিতরে একজন অইলো গি শয়তান। শয়তানর ভুল অয় না, বালা কামো আইয়া ডিস্টার্ব করবার লাগিয়া। আর যেরা বালা কাম করইন, তারারে আইয়া প্রবলেম করবার লাগিয়া, শয়তানর ভুল অয় না ইটা। আর অলসো ভুল অয় না লাগে ফেরেস্তা অকল, তারারে আল্লায় যে কাম কইয়া দিছইন, তারা অউ কামউ করতা পারইন, এক্সট্রা কিছু করতা পারইন না। আর আমরা মানুষ, আমরারে আল্লায় আশরাফুল মখলুকাত বানাইছইন, শ্রেষ্ঠ উম্মত, মানে মখলুক বানাইছইন আমরারে। আর আমরা শ্রেষ্ঠ নবীর উম্মত, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর। সো আমরার ভুল অইতো পারে। আর ভুল অওয়াটা সম্ভব। তো আপনার ভুলটারে আপনারা প্লিজ কইয়া দিবা, আমরা চেষ্টা করমু কারেকশন করতাম। আর মনো রাখইন যেন আপনারা যেটা বিগিনিংও কইছি, এখন আরবার লাস্ট করাম, এই যে ভাই বইনাইন অকল আমার পিছেদি দেখরা, এরা কিন্তু অউ মানুষ অকলরে গিয়া সহযোগিতা করইন, যে মানুষর আসলে সহযোগিতা দরকার, যে মানুষে নিজে অনেক জিনিস করতা পারইন না, তারা নিজর ক্ষমতা নাই অনেক জিনিস করার, তারা গিয়া সহযোগিতা করইন, সাহায্য করইন। এই ভাই বইন অকলরে গিয়া তারা গিয়া সহযোগিতা করইন, সাহায্য করইন, জব হিসাবে করইন। বাট এই জবটা অইলো অনেক চ্যালেঞ্জিং জব। বা আলহামদুলিল্লাহ দোয়া করবা তারারে, বাট চ্যালেঞ্জিংর মাঝে সওয়াব বেশি, কষ্টর বাদে কিন্তু শান্তি মিলে, সুখ মিলে। কেউ ইজিলি যদি কিছু জিনিস পাইন, ইটা ইজিলিও যায়গি। সো কষ্টর বাদেও সুখ মিলে। তো এই ভাই বইন অকলে যে কষ্ট করইন, তার সওয়াব অইলোগি, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অইলোগি, কুনু মানষে যদি কুনু বেমারি মানুষরে গিয়া ভিজিট করইন, দেখইন গিয়া খালি, আপনার লাগা বাড়ির কেউ বেমার, লাগা ঘরর কেউ বেমার, গিয়া আপনে ভিজিট করইন, দেখইন, এই নিয়তে জানি গিয়া তানে ভিজিট কররা। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অইলোগি, 70,000 ফিরিস্তায় মাগরিব পর্যন্ত তান লাগি দোয়া করইন। আর যদি মাগরিব বাদে গিয়া দেখইন, সুবহানাল্লাহ। ভাই, জাযাকাল্লাহ খাইরান, আবার কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। মাশাআল্লাহ, সুবহানাল্লাহ। এই যে ভাই সুবহানাল্লাহ কইছইন, আপনারা যারা হুনছইন, হাদিসর ভাষা অইলোগি, আসমান থাকি জমিন পর্যন্ত যত খালি জাগা আছে, আল্লায় নেকি দি ভরিয়া দিলাইন। তো আমরা বালা কাম দেখউক্কা, কইলেও সওয়াব, দেখলেও সওয়াব, হুনলেও সওয়াব, লেখলেও সওয়াব। তো আপনারা যারা লেখতা পারইন, এরা সুবহানাল্লাহ লেখবা, আপনারার লেখা দেখিয়া যেরা পড়বা, আপনারা সওয়াব পাইবা। তো যদি কুনু মানষে ফজর বাদে গিয়া কেউরে ভিজিট করইন, মাগরিব পর্যন্ত 70,000 ফেরেশতায় দোয়া করবা। মাগরিব বাদে ভিজিট করলে ফজর পর্যন্ত তারার লাগি 70,000 ফেরেশতায় দোয়া করবা। তো এই ভাই বইন অকলে কিন্তু প্রত্যেক দিন কেউরে না কেউরে গিয়া দেখইন, তারা জব হিসাবে করইন, কিন্তু সওয়াব পাইবা। তো আপনারা যেরা দেখরা অখন, আপনারার গেছে রিকোয়েস্ট থাকবো, আমরা কেয়ার অ্যাসোসিয়েশনর সকল ভাই বইন অকলরে সিলেটি অনলাইনর পক্ষ থাকি রিকোয়েস্ট থাকবো, আপনারা সময় কেউরে ভিজিট করবা, অউ নিয়তে যাইবা বুলি একজন বেমারিরে গিয়া দেখরাম, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসর কথা মনো করি গিয়া দেখবা। আর আপনারা সময় যে রাস্তা মুখে যাইবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, জিকির পড়ি পড়ি, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, জিকির পড়ি পড়ি যাইবা। আর হামাইবার সময় আপনারা পড়বা, লা বাসান তাহুরা ইনশাআল্লাহ, আসআলুল্লাহুল আযীম রাব্বুল আরশিল আযীম আন ইয়াশফিয়াক। এই দোয়া অকল পড়বা, আল্লাহুম্মা রাব্বান নাস আযহিবিল বাস, ইশফি আনতা শাফি, লা শিফা শিফাউকা লা ইউগাদিরু সাকামা। যেরা কেয়ার অ্যাসোসিয়েশনর সকল ভাই বইন অকলে আমি জানি, আমরার এই ভিডিওটা দেখবা অবশ্যই। আপনারার গেছে আমার রিকোয়েস্ট থাকবো, বেমারি অকলরে দেখার সময় যে দোয়া পড়ইন, আপনারা দোয়াটা হিকবা। তারা সরখাতর সময় কুন কুন দোয়া পড়রা, তারারে কিতা তালিম দেওয়া, এই জিনিসটা আপনারা করবা। কারণ আপনারা অনেকর চকুর সামনে অনেক ভাই বইন অকল সরখাতো থাকইন, আপনারা গিয়া তারারে ভিজিট করইন। সো প্লিজ এই দোয়াগুনতা আপনারা হিকবা, তারারে গিয়া মনো করি দিবা, লা ইলাহা ইল্লাল্লাহ, ইটা তা বারবার স্মরণ করি দিবা। এই জিনিসটা অইলো গিয়া আমি আমিনুর চৌধুরীর পক্ষ থাকি আপনারার গেছে request. So please এই দোয়া অকল আপনারা হিকিলিবা, আর আপনারা নিজে এই দোয়া আমল করবা। আর যে সময় তারারে গিয়া দেখবা, তখন প্লিজ আপনারা এই দোয়াটা তারারে গিয়া কইবা। তো মনো রাখইন যেন আপনার কওয়ার কারণে, আপনার দোয়ার কারণে যদি কুনু মানুষর উপকার অই যায়, কুনু মানুষর বেমার শিফা অই যায়, আপনারা সওয়াব পাইবা। আপনারা জব হিসাবে করলা, প্লাস আপনারা এই নেকির মাঝে গিয়া আপনারা হামাই গেলা। সো আল্লায় আপনারে আমারে আমরা সকলরে বালা কাম করার তৌফিক দউক্কা। যেরা বালা কাম করইন, তারারে বালা কামর সাহায্য করার তৌফিক দউক্কা। কুনু মানষে যদি বালা কাম করইন, আপনার যদি সুযোগ থাকে বালা কাম করার, আপনে বালা কাম করবা। আর আপনার যদি বালা কাম করার সুযোগ না থাকে, যেরা বালা কাম করইন, তারারে বালা কামর লাগি উৎসাহিত করবা। আপনারা কইতা পারইন, "আমিনুর চৌধুরী ভাই, আজকে দিনে তারা রেকগনাইজেশন পাইছইন, আমরার দেখানি লাভ কিতা?" দেখানি লাভ অইলো গি, তারা একটা বালা কাম করছইন, এর লাগি আজকে কাউন্সিল থাকি রেকগনাইজেশন পাইছইন, অ্যাওয়ার্ড পাইছইন। আপনে আমি যদি বালা কাম করি, এরকম পাইমু। আর দুনিয়াত যদি আমরার কেউর বালা কাম কেউ দেখেও না, কেউ যদি পুরস্কৃত করে না, মনো রাখইন যেন আমার আল্লায় দেখরা, আমার আল্লায় আপনারে ইটার লাগি সওয়াব দিবা। সো জাযাকাল্লাহ খাইরান এগেইন। আমজাদ ভাই, আপনে গেছইন গিয়া, আপনার কিসমতো নাই খানি। সো আমি খাইমু ইনশাআল্লাহ, আশা করি খাইয়া যাইমু। আর জাযাকাল্লাহ খাইরান, আপনারা যে যেখান থাকি দেখছইন, দেখরা, দেখবা, সকলরে এগেইন। আমরা মাতে কথায় ভুল অইলে আল্লাহর ওয়াস্তে মাফ করি দিবা। দুনিয়াত যদি কুনু জাগাত দেখইন আর বা লাইভর মাঝে দোয়া করবা, আল্লায় যেন জান্নাতো দেখা করাইন। আর আপনারা সবে অউ দোয়াটা কই, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। এই দোয়াটা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে তিনবার পড়বা, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার, আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। আমরার লগে অখন জয়েন অইছইন, দেখরাম আমরার মক্কা শরীফর একজন ইমাম সাব, তাইন জয়েন অইছইন, শেখ ইয়াহিয়া, জাযাকাল্লাহ খাইরান, আপনে জয়েন অইছইন তাইফ থাকি, তাইফর মসজিদর ইমাম। জাযাকাল্লাহ খাইরান। আসলে ভাই, আমি নসিহা দিরাম না, নসিহা আপনে দিবা। আপনারে লইয়া লাইভো আমরা আইমু সিলেটি অনলাইনো, ইনশাআল্লাহ। আপনারা দেখবা সিলেটি অনলাইনো মক্কা শরীফর তাইফর মসজিদর ইমাম। আপনারা অনেক তান তিলাওয়াত হুনছইন আমরা সিলেটি অনলাইনো। তান লাইভ দেখবা ইনশাআল্লাহ। সো এই দোয়াটা বেশি করি পড়বা। যে মানষে এই দোয়া তিনবার পড়ইন, জান্নাতে ডাকিয়া ইটা কয়, "ও আল্লাহ, তানরে জান্নাত দিলাউক্কা", জাহান্নামে ডাকিয়া কয়, "তানরে জাহান্নাম থাকি মাফ করি দিলাউক্কা।" সো জাযাকাল্লাহ খাইরান এগেইন। আর দেখা অইবো অন্য সময় অন্য কুনু জাগাত, দুনিয়াত দেখা না অইলে জান্নাতো দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।